హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ షిట్జు పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావటం జరిగింది. మేల్ అండ్ ఫీమేల్ అవైలబుల్ ఉన్నవి. మేల్ పప్పీస్ అనేవి 6 పప్పీస్, ఫీమేల్ పప్పీస్ అనేవి 5 పప్పీస్. పప్పీస్ యొక్క ఏజ్ అనేది 40 days. డీవార్మింగ్ కంప్లీట్ అయింది. అంతేకాకుండా ఈ పప్పీస్ అనేవి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. డీవార్మింగ్ కంప్లీట్ అయింది. ట్రాన్స్పోర్టేషన్ ఏపీ మరియు తెలంగాణ ఈ 2 స్టేట్స్కి ప్రొవైడ్ చేస్తారు. పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి ఉప్పల్, హైదరాబాద్. ఇక మేల్ పప్పీస్ యొక్క ప్రైజ్ అనేది 13,000, ఫీమేల్ పప్పీస్ యొక్క ప్రైజ్ అనేది 11,000. ప్రైజ్లో డిస్కౌంట్ అనేది కూడా ఇస్తారు. పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీస్ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకుని మాత్రమే మీకు నచ్చిందని తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.